아 그럼 제가 형한테 이거 말하면 돼요 주민아 이렇게 아니어도 괜찮아 어디가 넌 항상 짱이었어 지민아 이렇게 아니어도 괜찮아 어디가 넌 항상 짱이었어 하늘에 예쁜 구름을 you know you know 노을 빛이 가자 가자 혜기야 가자 혜기야 가자 혜기야 가자 혜기야 가자 혜기야 가자 팔꿈치부터 팔이 잘렸습니다 당신은 옷이 크기 때문에 들렸어요 팔이 잘렸습니다 당신은 옷이 크기 때문에 들렸어요 아 들려서 그런구나 이렇게 당기는 할 것 같아요 정국이 형한테 하고 싶은 말 지민아 뭐 잠시만요 고함이 내리고 왔다 같이 멘탈 왠지 제가 먼저 해보도록 하겠습니다 야 지민아 맨차시 잡아 맨차시 야 이거 맨차시 오여여여여여 여여여여여 야 미쳤어 지민아 지민아 지민이 아 저기 작은 장인 지민 처럼 작은 지민 처럼 어깨 어깨 아쉬워요 어깨 아쉬워요 나 둘 벗겨졌죠? 그렇죠 이렇게 썼네 자 하이하이킥입니다 그렇죠? 잘 가르쳐줬어요 아아악! 주민이 나 우만히 안 짓는데 맘놈이야 혼자 느낄 순 없는 거야 어느샌간 자 여러분 많이 셉니다 딱딱딱 아 딱 아 딱 와! 토론 지민 씨 지금 사실 잘 보냈어 아 지민이 형은 독감은 다르죠? 오우 아 지민씨 아 지민씨 아 이렇게 보이시는다면 되겠습니다 아하하하 어 지민씨 네! 아름다운 그대를 love you love you 어두워진 거리 위에 달빛 한중 넓게 뿌려져 난이 밤을 걸을 때 네 모습은 어둠을 비출 거야 너란 사랑 은은히 날 빛나게 할 사랑 좋아 지금 그대로 내게 안겨줘 저기 저 내려앉은 반짝이는 별빛처럼 내 맘을 만나게 비춰줘 저기 저 창가에 비치는 반짝이는 달빛에 온도시간이 막 눈처럼 밝게 빛났네 널 좋아하는 만큼 내 마음 언젠가는 저 하늘 위에 별빛이 되어 널 사랑하는 만큼 내 마음 네 널 네